สะเวหาในวัน เหลือมมากมากนาแล้ว แล่นเข้ามาจับตัวนางนองเอาสัง เกณฑ์เก่าพระราชเทวี กุมทุตินิยม จามจองเก่าไปมา ความเอาตาใส่พงผ้าหัวอก จองเอามาหัวใจ ตัดเอาแขนทั้งสอง ไปบ่ไหวมันได้แล้ว แล่นหนีไปนางสิไหวสะดุ้งตื่น ใจบ่ซื่นสันทั้งที นางเลี้ยงตนลูก เถื่อนได้เดือดร้อนไหม เศร้าเสียใจนางไม่คือเหตุว่า คำฝันนี้ละมกเหลือประมาณ ควรไปพูดนะ สันตัวแก้วนางงามแล้ว เหยียบลงไปขึ้นไป ได้ฟังพระฤาษีให้โอวาท นางนาคค่อยดีใจแล้วจึงกราบทูลด้วยเสียงใสไปตามเหตุขอ อุปเหตุแห่งความฝันแก่พระจอมพันธุวนาถ พระมหูส่องเห็นญาณ อันว่าทานอันตนละไว้ เสียว่าได้นะ เจ็ดนะ เขามาเตือนให้ความมาอ่อนนะ จักมียาจกจรเข้ามาขอสอนบังอ่อนลูกเต้า ในวันเสาร์ บ่สงการเจ้ายิ่งมี วาจาการตอบบอกนางน้อยราชมาทีว่า มาทีนิมิตคำฝันเจ้านี้บ่เป็นสังกิตตัง อันว่าใจของเจ้าเกินโศกเศร้าบ่สะเบยเหตุว่า เจ้าเคยอยู่สุขสำราญในสถานบางพับ ผาสาทภู ลาดด้วยตาอ่อนสุขุมานเคยเสวยโภชนะอาหารอันวิเศษ บัดนี้เจ้ามาอยู่เขตไพศาล เป็นคนจนลำบากนอน เพียงฝากหากลำพานกินอาหารล้วนนะ แต่หัวมันแลหมากไม้พวง พวกไม้ไม้เผาใจนางลงไว้ จึงฝันเห็นเป็นที่ละออกยาวิตกน้อย ใจสังก็มีเตือนมานาน สัตว์ตัวประหลัดสีต้นชาตาเล่า ลงหน้างานให้ดีใจแล้วเตรียมส่งไปยังที่อยู่มีแล้ว เวียพันตายะ ลันติยา ไป